月在三号解除紧急状态之后，各界都在关注犀鸟之乡会在什么时候举行州选举。选举委员会今天发文告证实，已经收到紧急状态结束的通知，当局会在近期召开特别会议商讨州选事宜，再作出公告。沙拉越副首席部长拿督阿玛阿旺登雅则强调，不管是州选日期还是州政府现在的运作，都有待官方宣布。Are we now a caretaker government? What is your elected appropriation? I think they need an announcement. To validate. So I think technically, if it is gazetted, updated, the QIT have to also So just wait lah.阿玛阿旺登雅上午出席官方活动后向媒体表示，选举委员会很快就会公布沙拉越州选的日期，促请各界稍安勿躁。沙拉越是在今年8月2号颁布紧急状态，直到明年2月2号。但随着新冠疫情趋向稳定，国家元首在和州元首协商之后同意解除紧急状态，而且在3号颁布了宪报。沙拉越必须在60天内举行州选，这项举动完全符合联邦宪法第150之1和第150之3条文。